আজকে কিছু খরচা আনা লাগবো, মাছ তরকারি, চাউল ডাইল ওটা লাগবো ঘরো। হিদিন খরচ আনলাম, 2 দিন অইছে না, ইতা কারে খাবাস? খরচ কিতা ঘরো লাগে না নি? আমি কিতা সবটা খাইলাই না, আমার বাপর বাড়ি দিয়া পাঠাই দেই? লুকাই লুকাইয়া পিছদুয়ারে দি আইন্না হারাইয়া ফুয়া এগুরে খাবার জন্য, ইতা কমে না নি? ইতা কিতা বলদর ফুটকি মুখা আনি, কি জাত কষ্ট কাম করিয়া আনি, সাপ্তা পুরে না, শেষ অই যায়। ইয়াল্লা রে, শুনো তো কুনি ফুয়া গাইয়া আখতা চাখতা ভাত এক কামড় খায়, অতাও তুমার কমি যায় নি? কমে না নি তে? আচ্ছা রে, শুনো, আমার ফুয়া আর আইতো নায়। দেখলায় নি তাইর হালত, যেংড়ি মারি যায় আমার কান্দা থাকি। ইস রে, যে পেটো ভুক লাগছে, চাইরটা ভাত খাইতাম আছলাম। মামা কুন সময় ঘর থাকি বারইয়া যাইবা, আর আমি গিয়া কুনবালা ভাত খাইমু। ইয়াল্লা, ইয়া, তুমি বারইয়া গেলে আমি চাইরটা ভাত খাইতাম। কিতা ইয়াল্লা, মামা এবার বারইয়া যাইন না কেনে? পেটো বেদনা করের, ভাত খাইতাম। ইয়াল্লা, আইজকে মনে হয় আর ভাত খাওয়া অইতো নায়। ইস রে, আমার ফুয়া গুতা পেটর ভুকে খুব কষ্ট পার। ও, মামা বারইয়া গেছইন, অখন গিয়া আমি ভাত খাইমু। বেশি পেটো ভুক লাগছে নি বাবা? অয়। তুমার মামা দেখার আগে খাইয়া রুশে যাইবায় গি বারইয়া। আচ্ছা। আরে কি ভুল করলাম, ই বিয়া বওয়া থাকি না বওয়া একে ভালা আছিল। আমার ফুয়া গুতার বাদি চাইয়া ভুক ধরাইল যার না। রুশে রুশে খাইলা রে পুত, পেট ভরি খাইলা। আর তুমি না জানি আমার ফুয়া গুতা কত কষ্টে আছে। আল্লাহ, আমার ফুয়া গুতারে ভালা রাখিও রে আল্লাহ, আমি ভুল করছি, কিচ্ছু করার নাই রে আল্লাহ। এই নাকি তাই ভাত খায়? এ উঠ বার তোর তল দিয়া, উঠ থাকি। বারো, বারো ইতে নকই। ভাত কিতা অস্তা নি ঘরো, এনে ফুয়ারে খাবার জন্যে? তো আইজ দেখলাম ঘরো, আমার বাজারে অতদিন যায় না কেনে? কিতা রে, তুই কেনে কিতা? মামা বাড়ি গেলে ভাত খাইতাম করি বই থাকছি। খুব পেটো ভুক লাগছে। ও দেখরায়নি, অত সুন্দর ফুয়া থইয়া তাই যেনে বিয়া বইছে। ই ফুয়াগুতার মুখা চাইলে কিলাখান দরদ লাগের, হে? তাই বিয়া না অইলে তো পারতো। ও ফুয়ার মুখে দিয়া যাইও তো তাই জীবনটা কাটাইতে পারবো, পারতো। হে? দুঃখ লাগেনি না লাগের না, অত সুন্দর ফুয়া। আয় রে বাবা, আইজ থাকি তুই আমার বাড়িত থাকবে, খাইবে, আর তুই কেনে আইস না। আইও। আসসালামু আলাইকুম, প্রিয় দর্শক ভাই ও বোনেরা, আমরার সমাজো এমন কিছু ঘটনা ঘটে যা অনাকাঙ্ক্ষিত, এরকম অনেক ঘটনাই ঘটিয়া থাকে। হয়তো কুনু কুনু ঘটনা একটু কম, কুনু কুনু ঘটনা একটু বেশি, কিন্তু এরকম আইজ যে একটা অনুষ্ঠান আপনারারে উপহার দিলাম, আসলে এরকম একটা ঘটনা আমার চকুর সামনে পড়ছিল, যার কারণে আমি আপনারার সামনে উপস্থাপন করছি। আপনারা প্রতি সোমবার সন্ধ্যা 7টা 30 মিনিটর সময় দেখবা আমরার মিষ্টি ঝগড়া পার্ট। প্রতি বৃহস্পতিবার সন্ধ্যা 7টা 30 মিনিটও আপনারা দেখবা করাত আলীর নাটক। যদি আমরার অনুষ্ঠান আপনারার ভালা লাগিয়া থাকে, তবে আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করি রাখবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। সবাই ভালা থাকুক্কা। আর সর্বশেষ অখানউ কইরাম যে এরকম ঘটনাটা যেন কেউ জন্ম না দেইন, অটাউ আমি সবার গেছে কামনা করমু। আজকের জন্য বিদায় নিলাম। আগামী সপ্তাহ দেখা অইবো অন্য কুনু অনুষ্ঠান নিয়া। এই পর্যন্ত আপনারা ভালা থাকুক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।